আলই সাব। হ্যাঁ? যেহেতু চা পানিও খাইলাম, আপনার ঘরো আল্লায় রিজেকো ভাত চাইরটা রাখলা, ভাত চাইরটাও খাইলাম। ওরা মাত কথা কিছু আজাইলাই না কিতা? ওই রে পুত, ওই, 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 ও মাইজি, তুমি ঘরো যাও বুঝছে, ঘরো যাও। ও বাবা, আমার আর আমার মা ছেড়ে দিল হইছে। কইতাম চাইরাম, আফজল, তোমার তানর লগে মাতার কুনু কিছু আছে নি? যদি থাকে তাইলে মাতিয়াও। মাততে পারো, যদি ইলা কুনতা থাকে, তাইলে কুনু সমস্যা নাই রে বাবা, বুঝো? বুঝো, যেহেতু বিদেশ থাকি আইছো আর বিয়া করতা না নি বা। আফজল, তাইলে তোমার মাতার থাকলে কিছু মাতিলাও বইনর লগে গিয়া। ওই, ওই, যাও, যাও বেটা, যাও। মাততায় নি, আচ্ছা যাও। বইন, যাও। যাও আমার ভাইর লগে যাও। যাও। কোন নানি? এই যা, তুমি কইও, বাদে আবার আমার লগে কাউ কাউ করিও না। আলই সাব। হ্যাঁ। কান্দাত আইয়া বই যাই না কিতা? আগুয়াইয়া বও, বাদে আগুয়াইয়া বই। আর নাইলে বুঝা আইবো, আপনে ইন্ডিয়াত, আমি বাংলাদেশো, হক করি যা, আরাম মিলতো না, মজা লাগতো না, ঠিক আছে, ঠিক আছে। তোমার মাত এবারে সরল, জি, যেটা আমার খুব ভালা লাগে। আমি এর ভিতরে কিছু রাখি না, আলই সাব। আমার মাত অইলো গিয়া। তোমার মাত কথা রে বাবা, আমার খুব ভালা লাগে। একবারে সরল জিজার লাখান মাতো। মাতো রে পুত মাতো। চাচা রে বা, একটা কথা না কইয়া পারলাম। হুরু থাকতে মাইজি মরছইন, বাবা মরছইন, বুঝছইন? অউ ভাইগুতারে উরো কাকো লইয়া মানুষ করছি, মানুষ করিয়া বিদেশ পাঠাইছি, অউ ভাইগুতার বিয়া। অখন আমি চাইরাম চাচা কিতা জানইন নি, আপনেও গরিব মানুষ, আমিও গরিব মানুষ কইলে চলে, অততা খরচর দরকার নাই, কিতা কইন আপনে? ওই রে বাবা, পুতরা বেটা দেখি যে সুন্দর মাতইন, পুতরা বেটার মাত কথা আমার খুবই ভালা লাগছে। ওই গো মাই, দোয়া করিও, সারাটা জীবন অউলা তুমাতানর লগে আমরার সম্পর্কটা থাকতো, বুঝছো নি? এরে পুতরা বেটা, অখন আর অত নানি লাম্বা চুরা মাতিও লাভ নাই, যত মাতমু মাত শেষ অইতো না। জি, জি, অখন অইলো কি কিলা কি শর্টকাটে নানি, জি। তারিখটা ফালাইয়া রে বাবা, অখানতা জিও করা যায় না, মাত মাততো। কইরাম যে তোমার ভাইরও পছন্দ অইছে, আলহামদুলিল্লাহ, আপনার ফুড়িরে বইনগুতা নিতাম গিয়া আমরা বাড়িত, বুঝছো নি, খিয়াল করিলছি। আর সব তো নিজর। ওই রে বাবা, ওই রে বাবা। কেউ ঘরর ছাড়া নাই। না রে বাবা। মুসলমানর, বুঝছো নি, আত্মীয় স্বজন সব। মানে কুটুমর অভাব নাই, জি। অখন কইতাম চাইরাম আপনারে তালই সাব। আমি মাতরাম কিন্তু বেজার অইতা পারতা না তালই সাব। আমার কথা অইলো কিতা জানইন নি? আপনে যদি আপনার ফুড়িরে বিয়া দেইন, তাইলে নিশ্চয় অইলে 5 লাখ গু টেকার দরকার। যেছা ফকিরেও যদি নানি ফুড়ি বিয়া দেয়, 5 লাখ গু টেকার দরকার। বর্তমানে জিনিসপত্রর যে দাম, আমি চাইরাম আর কি শর্টকাটের মাঝে বিয়াটা শেষ করিলতাম। আমরা অত ডালডুল ফিটাইয়া আইলাম না, আপনার অত ডালডুল ফিটাইর দরকার না। কিতা কইন আপনে? না বেটা, অউ যে মাতরায় তুমি, ঠিক আছে, আমার মনর কথা টান মারি নিছো গিরে, তার বাদেও আর কি মনে করিলা ফুড়ি করি কথা তো, ফুড়িয়ে তো লাড়তো সরতো না, ইয়র কাটা কিছু দেওয়া লাগবো, খাট পালংও তো এখান দুখান দেওয়া লাগবো না, মখতসর দিমু রে পুত, আর কিতা করমু? না, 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 তালই সাব। আচ্ছা, আপনে আমারে কউক্কা চাইন, আপনার কিতা অউ এক ফুড়ি না আর হুরুতা? না রে, অউ যে আমার এক ফুড়ি। ইয়া আল্লাহ, তালই সাব, তাইলে আপনারে, আপনে আমার বাপর সমান, আপনার বাপরে হুরুতা থাকতে পাইছি না, তালই সাব, গুটি গুটি দিয়া পড়ি। বুঝছি রে, বুঝছি, অখন কিতা করতাম তে? অখন আমি কথার লগর কথা উঠিয়া কইরাম, আমার ভাইরে কিন্তু আপনে কইতা না, না, না রে, দুদিন তারে কইন না নি, তাইলে আমার ভাইয়ে কিন্তু গুসা করিলিবো, গুসা করলে কিন্তু বিয়া অইতো না। ঠিক আছে রে, বুঝছি, আপনারে দেখি আমার দুখ লাগি গেছে, আমার বাবার অউলান একবারে আপনার এখান রং আছইন, বুঝছইন নি? হুন, আপনে এক কাম করবা, আপনার ফুড়ির লাগি কুনু জাত মাল দেওয়া লাগতো না, বুঝছইন নি? ইতা আমি সেমটিমু নে, কিতা কুন জাগাত লাগে না লাগে আমি দেখমু নে, বুঝছইন নি? আপনে কুনু বাবুর্চিও রাখা লাগতো নায়, কুনু গরুও রাখা লাগতো নায়, বুঝছইন নি? আপনে যে আমরারে খাওয়াইতা, ইতা লইয়া টেনশন করা লাগতো নায়। আপনে মাত্র 2 লাখ গু টেকা আমার আতো দিলাইবা, খবরদার তালই সাব, খালি আপনারে দেখিয়া মায়া লাগি গেছে, তুমি কইছা না, কইলাম না, বুঝছইন নি? একলা এক জানি মানুষ কিতা করবা, অতার লাগি আমি কইছি, টেকা 2 লাখ দিলাইলে আমি ইতা কাবার দিমু নে, আমার ভাইর লগে মাতবা না ইতা। এরে, ও ভাই হুনো, পুতরা বেটা যেহেতু শর্টকাটে কইরা, তার আলহামদুলিল্লাহ দিলাম। ওই, ওই, যেহেতু একটা বিয়া গাইতে অইলে 3, 3.5 লাখর দরকার, গরিব আর না জুড়ে, যেহেতু 2 লাখ কইরা, আলহামদুলিল্লাহ, বাবাজি। তালই সাব, তাইলে মাত তো অলানো থাকি যাও, ও, থাকি যাও, থাকি যাও। তাইলে এখনো তো দিন ফালাইলাম না, কয় তারিখ বিয়া? 5 তারিখ ফালাই দিই সামনর মাসো। আগামী মাসে ফালাই দিও, ভাই, ইটা তোমার জানার সুবিধা বলতে ফালাই দিও। আফজল, আইছো নি রে ভাই? কইয়া সামনর মাসর 5 তারিখ বিয়া ফালাই দিলাম, কিতা কও? আলহামদুলিল্লাহ। অনো আইয়া বললাম, অনো আইয়া আরক কথা কইছি না, অনো তালই কান্দাত যা। তুই তো হুরুতা থাকতে বাবারে দেখছস না, তোর ইতা মনো নাই, অউ সেম তালই সাবর এখানে। বাবা, আজলাম। আসলে মানষর লাখান মানুষই তো অইবে। আমি জানো নি তালই সাব, আমি তো মনো করলাম না আমার ভাইয়ে যে হউর পাইছে, আমি মনো করলাম আমার ভাইয়ে আনি আমার বাপ পাইছে। তে যাই গিয়া আর মাতলাম, বাউরে লাভ নাই। আচ্ছা রে, আচ্ছা, আচ্ছা রে। আইও রে ভাই, সালাম করো, সান্ত্বনা সালাম। সালাম আলাইকুম। ওয়ালাইকুম। পাও ধরি করো, পাও ধরি করো। ওয়ালাইকুম। পাও ধরি করো। ও ভাই, যাই গি, দোয়া করিও ভাই, যাই গি। তালই সাব, আসসালামু আলাইকুম। মাইজি যাই গি, আইমু নে। যাও, আটো, আটো ভাই, আইয়া। ইয়া, খুব ভালা লাগছে, না, কিতা মনে করে খবর দাও। না, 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 ফোন দিমু নে আপনারে। না, না, না। আলহামদুলিল্লাহ, কিতা মনে করে। আমার খুব ভালা লাগছে, শর্টকাটে করতে। সোনা বন্ধু রে, আমি তোমার নাম লেখাম। ও মনাই, মনাই রে, মতই, পাবি নি? ভালা আছইন নি? কিতা, জি, ভালা আছি। মনাই মিয়া কই? তাইন তো গেছইন আফজলর কইন্যা দেখাত। আফজলর কইন্যা দেখাত? ও ভাবি, কেনে গেছে? বেশি দূরই নায় ভাই। হ্যাঁ? অউ যে আমরার মন্তাজ চাচা, মন্তাজ চাচার ফুড়ি। মাশাআল্লাহ, মাশাআল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ। বহুদিন পরে আমরার গাঁওত একটা বিয়া লাগের, তাও আবার কিতা বিদেশি দামান্দ। মতই ভাই, মন থনে দোয়াখান করো, যাতে আজকে বিয়াখান ঠিক অই যায়। ওই কথা যেন কইন ভাবি, আপনে কইতা আর আমি দোয়া করতাম না? দোয়া আছে, দোয়া আছে। আচ্ছা ভাবি, কে কে গেলা কইন্যা দেখাত? কে আর যাইবো ভাই, অউ তো তাইন আর ছোট ভাই গেছইন। ভাবি, ইটা মানিয়া নেওয়া যায় না। ই ঘরর মাঝে একমাত্র মহিলা মানুষ অইলা আপনে। আপনে ইটার লগে মনাইরে একলা দেওয়াটা ঠিক অইছে না রে গো ভাবি। না ভাই, খালি বাড়ি থইয়া আমি যাইতাম কিলা? মুরব্বি হিসাবে তাইন বড় ভাই, তাইন তো যাইতা অইবো। ভাবি, আপনার কথা ফালাইবার নায়, তবে একটা ডর রাখি উঠছে। বিয়ার মাঝে নি বেড়াছেড়া লাগাই দেয়, কেন আর বেড়াছেড়া লাগাওরা? না মতই ভাই, ইতা তুমি কিতা মাতো? নিজর ভাইর বিয়াত কেউ কিতা বেড়া লাগাইবো নি? ও বইন, তারে চিনো না, একলগে বড় অইছি দুইওটা। হে যেখানো জানো বেড়া একটা লাগাইয়া আয়, ইটা অইলো মনাইর ধান্দা। আচ্ছা মতই ভাই, অনো বইয়া মাততায় নি, ঘরো আও, চা খাইয়া যাইবায় নে। না গো, চা টা খাইতাম না। খাইতায় নায় নি? অন্য দিন আইয়া খাইমু নে। আচ্ছা, তে আমি যাই। জি, যাউক্কা। সালামু আলাইকুম। ইখানো যে জাগাত মনাই হামাই গেছে, বিয়া অইতো নায়। 100% আমি শিওর। হ্যাঁ। সোনা বন্ধু রে। সালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা মামুন চাচা, কিতা খবর পাইলাম, হাছাও নি? খবর পাইছো? কিতা খবর পাইছো বেটা? খবর পাইলাম বা চাচা, সানজানার বুলে বিয়া ঠিক অই গেছে। অয় রে বাবা, বিয়া ঠিক অইছে আল্লার হুকুমে। বিয়া অইলো গি সামনের মাসর 5 তারিখ। তবে তবে, তবে কিতা চাচা? মনাইয়ে হুরু করি এক কথা কইছে, তবে রে বাবা, আমি জানতাম পাররাম না, অউ টেনশনো আছি। চাচা, ই কিতা কও? হে কিতা যৌতুক দাবি করিলিছে নি? চলো, আস্তে মাত রে, আস্তে মাত। আচ্ছা চাচা, আস্তে মাতলামু বালা, তবে আপন ভাইর বিয়া বা, হে অনো পয়সা দাবি করিলিছে নি? পয়সা দাবি করছে না, কইতে অখান রাখি, যত টেকা দি কাঠমাল দিতাম, মানুষরে খাবাইতাম, মানে বরযাত্রারে খাবাইতাম, ইতা থাকি আকি তারে টেকা কিছু দিলাইতাম, অউ অখান নাকি। ও চাচা, আমারে লুকাইও না রে বউ। কত চাইছে অখান আমারে হাছা কথা কও চাই। তুমরারে লুকাইয়া জানতাম পারতাম নায় বেটা, আর কেনে উবা লুকাইতাম, তুমরা অইলা গিয়া আমার গুষ্টির মানুষ। হে আমারে কইতে অউ কথা রাখি যে বিয়ার আগে তারে 2 লাখ টেকা আগলস দিলাইতাম। ও চাচা, তুমার কিতা মাথা খারাপ অইছে নি? বিয়ার কইতে গেলে আর 15 দিন বাকি আছে। ই 15 দিনর ভিতরে টেকা 2 লাখ তুমি মিলাইতায় পারবায় নি? অউ চিন্তা কররাম রে বাবা, এমন এক ফান্দো পড়ছি, করলামতামও পাররাম না, আগুয়াইতামও পাররাম না। ও চাচা, তুমি তো আমরার গুষ্টির মানষরে চিনো, ইতা অইলা চিনা যুগর আতখাওরা, এমনে তুমারে 1 টেকা দিতো নায়। বিয়া লাগছে হিসাবে হয়তো তুমারে 1.5-2 লাখ টেকা দিবো, কিন্তু রে বাবা, এখন যুদি রে বাবা কুনুগিয়ে হুনে যে তুমি 2 লাখ টেকা বিয়ার আগে দামান্দরে দিরায়, তে কুনুগিয়ে তুমারে 1 টেকা দিবো নি? অউ চিন্তা কররাম ও বেটা, অউ চিন্তা করতে করতে প্রেশারে খালি নানি অবস্থা খারাপ করিলার। কারণ অইছে গি আইজকাইল হামুকর পেটো ভাত রান্দা খাইলে হুটিয়া বারই যায় রে, ইতা খবর গেলে গি আগুনও পাইতাম নায়। পাইবায় কিলাতে? আফজল হে মানুষ বালা, কিন্তু মনাই হে যে বাদ মানুষ আস্তা গাঁওর মানষে জানে। এর বাদেও তারার ফ্যামিলিত বিয়া ঠিক করছো, যে দিতো আছিল, এও দিতো নায় বা। আচ্ছা রে পুত, তবে কেউর লগে ইতা কুন্তা মাতিস না, বুঝছস তুই? চাচার টেনশনো আছি, আছি মৌলার করে করে, দেখি মৌলায় কি করে, আল্লাহ ছাড়া আর কুনু গতি নাই। আচ্ছা চাচা, আচ্ছা, যাও, আল্লাহ, আল্লাহ। আল্লাহ, আধা বেমারি বানাই দিছে এক বিয়ায় রে বা। কিতা অইলো? হ্যাঁ? জিন বাড়ি থাকি আইয়া বই থাকলায়? কিতা কইরায় গি? আমারে কুন্তা কও না। হায় রে হায়। কইনা দেখাত গেলাম, কইনার বাড়িত গেলাম, ইখানো গিয়া আর কিতা কইমু? ইখানো মাত কথা মাতিয়া আইছি, আলহামদুলিল্লাহ, বিয়ারও তারিখ পড়ি গেছে, আগামী মাসর 5 তারিখ বিয়া। ইখানো কইতাম না। হ্যাঁ? তুমি না মাতলে আমি বুঝমু কিলাখান? তুমি যুদি আইয়া বই থাকলায় জিম মারি, আমারে কও না, তে তো আমার বুঝতে অইবো না নি, কিতা দিবো না দিবো তারা, কাবিন উবিন কিলা তুমি দিবায়, ইতা কইতায় না? শাবানা, অখন কিন্তু রাগ উঠি যারগু আমার। তুমারে 100 দিন উঠিয়া কইছি, তুমি বেশি মুরব্বিয়ানা করতায় না, ঘরর বউ, ঘরর বউর লাখান থাকতায়, হি? আমি তারার লগে মাত কথা মাতিয়া আমার বালা লাগছে, তারারও বালা লাগছে, অই গেছে। আর কাবিনর বিষয় অইছে গিয়া বিয়ার দিন ঠিক করো। এরে, তুমার জিম মারি বওয়ায় না নি, মনে অর কিতা একটা মতলব আছে, আমার লগে লুকালুকি কইরো না, হাছা কথা কও, কিতা মাততে আইছো অনো? দেখো চাইন বা সোনা, তাইর মাতর লাইনটা দেখো চাইন। এই, তুই যে বাটে আমার গলার মাঝে আনি জাতা মারি ধরছস, বুঝা যার কি জানোস নি, আমি পয়সা পাওয়ার আগে তুই পাইলিবি। পয়সা? পয়সা তুমি কই পাইলায়? ইখানো তো তুমি রায়বারি করাত গেছো না, তুমার ভাইর বিয়া ঠিক করাত গেছো, পয়সার মাত আইলো কই তুমি? আকল থাকলে গো শাবানা, হউর বাড়িও গিয়া নানি খাটিয়া খাওয়া লাগে না। রায়বার না অইলে কিতা অইছে? পয়সা কিন্তু ঠিকউ আমার পাঞ্জাবির পকেটো হামাইবা। ও, তোমার খাইছলত তো আমার ভালা করি জানা আছে। আচ্ছা, কও চাইন, পয়সা কত দাবি করছো? এই, আস্তে মাত, আস্তে মাত। আফজল কই, আফজল? আফজল ঘরো নাই। ঘরো নাই, তাইলে আস্তে মাত। তোর যে বাম্বাজি অলা, আস্তা কুনবা থাকি আইয়া হুনি দিবো, বুঝছো তুই? কেউর লগে মাতিস না, ভুলেও আফজলর লগে মাতিস না। আচ্ছা, কও কিতা কইতায়? কইতে তো দে, ঘটনা অইছে গিয়া আমি গেছি। যাওয়ার পরে আলহামদুলিল্লাহ সব তো অইছে। অখন আমি কইনার বাপরে অউ কথা কইছি, তুমি টেকা 2 লাখ বিয়ার এক সপ্তাহ আগে আমার কাছে দিলাইবা। ছি, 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 ছি। তুমি কি জাত মানুষ? আপন ভাইর বিয়াত গিয়া তুমি 2 লাখ টেকা দাবি করিলায়। এই, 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 সুকির ফুড়ি সুচা। তুই যা ভাবরে আমি তা ভাবি না। তোর চিন্তা ধারণা এক মুখা আর আমার চিন্তা ধারণা আর এক মুখা। আমার ভাইরে আমি বিয়া দেওয়ার পরে আর আমার ভাই আমার সংসার টানবো, আর ইলা খাইতে পারবা বড় জোর 6 মাস। বাদে বা হে তার বউ হয়তো লইয়া গেছে গি, আর নাইলে তার বউরে লইয়া হে আগলা খাইবো, বুঝছো? অতার লাগি আমার তো ভবিষ্যতর দরকার আছে, দুই দিন বাদে যদি আমার আয়, তো কে দিবো ইতা পয়সা, পাইবো কই? তার লাগি আমার বুঝ আমি করলাম। থাকো তুমি তোমার বুঝ লইয়া। বাদে দেখিও, বুরু ভাইর গেছে নি শরম পাও, দেশর গেছে নি শরম পাওয়া লাগে। শরম তো তুই পাওয়াইবি। আমি পাওয়াইমু নি? যাকি, যাকি। তোমার তো লোভ, তোমার লোভ দেখে কই না বাবা। কিল মারি দিমু, কিল মারি দিমু, করা। কিল মারি দিমু। হেদিন একটা দিছিলা, আস্তা রাইত বান্ধিছে দেশ। আর তার রাইতে পারলো না, আর একটা দিলে আর 3 দিন লাগে, খাইয়া যাবো। ওই, ওই। সামনের মাসের 5 তারিখ। কিতা কও রে বাবু? তুমরা না আইলে অইবো না। বন্ধু অইয়া যদি বন্ধুর বিয়াত না আও, তে তো মজাও আলাদা অইতো না। কিতা বা আফজল ভাই, বিয়া তো লাগাইতায় বা, মিষ্টি খাওয়াইতায় না? তোর লগে পরে মাতরাম, ওকে? মিষ্টি তো খাইবায় মারো, বিয়াটা আগে অইতে দেও। বিয়ার তারিখ তো ঠিক অই গেছে বা, আগে খাইলে সমস্যা কিতা? আগে খাইলে সমস্যা নাই, তবে বিয়ার মিষ্টি বিয়ার দিন খাইলে বালা। তুমার বিয়ার দিন মনে অয় থাকতা পারতাম নায়, আমরা পিকনিকো যাওয়া লাগবো। ও আচ্ছা, পিকনিকো যদি যাইতে, তে আর বিয়া খাইবে কিলা, আর মিষ্টিও বা খাইবে কিলা? অউ কথা কইরাম বা, মিষ্টি যখন বাদে খাইতাম, অউ পয়সাগুন আগে দিলাও। ও, তুই তো বড় চালাক অইছস রে মারু, বিয়াত থাকতে না আবার মিষ্টি খাইলাইতে। বড় ভাইর বিয়া, না থাকলে অইবো, আর মিষ্টি তো খাওয়াও লাগবো, আর তুমি তো বিদেশ থাকিও আইছো। ওরে ফাকনা রে, তে তো অখান আগে কইতে, তুই বিয়াত থাকতে না, তোরে টেকা 500 দিতাম, তুই অউ টেকা দিয়া পিকনিকো শরিক অইতে। আফজল ভাই, পিকনিকর টেকা কিতা অলান খুজা যায় নি? এরলাগি তো কইলাম মিষ্টির টেকা দিতায়। ও আচ্ছা, বুঝছি। মিষ্টির টেকা খুজা যায়, অইলে পিকনিকর টেকা খুজা যায় না। আচ্ছা, যাই হোক, বিকালে যাইও গিয়া টেকা 500 আনিও। আনমু নে, কইরাম 500 টেকা দিলে লস অইতো নায়। ভাবি সুন্দর আছইন বা, লস অইতো নায়। ও, ভাবি সুন্দর আছইন, লস অইতো নায়। টেকা 500 গিয়া আনিও গিয়া। কই যাইতায় এখন, যাও। আচ্ছা, যাইরাম। অখনকুর ফাকরাইন তো ফাকনা অইছো। ওই গেলাম। আব্বা, কিতা অইছে? আওয়ার পর থাকি মন খারাপ করি বই রইছো। সারাদিন কুন্তা খাইছো না। আবার আও কুন্তা খাইতায়। না গো মাই, অখন আমি কুন্তা খাইতাম নায়। জানে মারের না গো মাই আমার। কেনে আব্বা, কিতা অইছে? পেটো ভুক নাই বেটি। ও হুনো, খানির টাইমে পেটো ভুক বুলি লাগে না। ভাত খাইতায় না কেনে? ভাত খাও আইয়া। সানজানার মা, তুমি আছো খানির চিন্তাত। আমি এখনো টেকা মিলাইতাম পারছি না। অউ চিন্তায় আমার বুক মান্দা অইগেছে। ও আব্বা, আমি টেকা পয়সা দিয়া বিয়া বইতাম না। তুমি ইতা আশা বাদ দিলাও। এরে, দেখো নামজাদ ভাইর তনে পাও টেকা। যদি পাই না, তে অউ এক শরম নানি কছে। ফুরির বিয়া করি কথা। হুনো, আমজাদ ভাইর কাছ তনে খরচ কইয়া আনো, বাদে আমরা একটা ব্যবস্থা করিয়া দিলাইমুনে। হুনো কাজলি, অতটা টেকা কে লইয়া বই থাকছে, তুমারে গেলেউ দিলাইবো যে, নিজর গনগুষ্টিও দিতো পারের না, আর পরার মানষে দিলাইবো নি খরচ? আব্বা, টেকা যখন মিলাইতে পাররায় না, তে বিয়ার লাগি অত উদাই গেছো কেনে? আমি তো আর ঘর ভাঙ্গিয়া যাইরাম কিনা? আমি তো কানাও না, আতুরও না, যে আমি কারো কাছে ভিক্ষা পারতাম না। না বেটি, ইখান নায়, যততার বাদেও দামানগুতা বালা পাইছি, যততার বাদেও গো মাই একটু যদি ধনিত যাইতে অয়, তে গরিবর লেভেল মিলাইতে গিয়া ইলা টেকা পয়সা দেওয়া লাগে। অউ আকি চাইতাম যে কুনুমন্তে নি বিয়াখান দিলাইতাম পারি বেটি। এরে হুনো, অততা চিন্তা না করিয়া নানি, তুমি গিয়া দেখো আমজাদ ভাইর কাছে, পাইতেও তো পারো। আচ্ছা, আচ্ছা, ঠিক কইছো। আগে দেখি গিয়া আমজাদ ভাইর গেছে পাইনি। যাও, তুমরা ঘরো যাও, তুমরা আগে খাওগি। হুনো আব্বা, সারাদিন কুন্তা খাইছো না, আগে ঘরো আও। না। কই যাইতা পরে যাইবা। আগে খাও আইয়া। আগে খানি বড় নায় গো মাই, আগে দেখি সম্মান বাঁচানি বড় বেটি। আমি আইরাম, তুমরা ঘরো যাও। তুমি দিলানি আব্বারে উসলাইয়া। বিয়া লাগার বালা কথা, দাওয়াত তো আইনি। কিন্তু ইটা তো চিন্তার ব্যাপার, বিয়া অইবো নি? কেনে মরবো? ও মতই ভাই, কিতা একলা বক বক করিয়াও? বক বক নায় রে ভাই, হুনছি আফজলর বিয়া লাগছে, কিন্তু বিয়া তো অইতো নায়। ও মতই ভাই, বিয়া লাগছে ইখান আমিও খবর পাইছি, কিন্তু বিয়া অইতো নায় ইখান তুমি বুঝলায় কিলা? ও রমজান আলী, মনাইরে তুমি চিনো না নি? মনাইরে যেন চিনো না, ই গাঁওত কুনু একটা মানুষ আছে আমারে দেখাও। মতই ভাই, মনাইরে চিনে না ইলা মানুষ ই গাঁওত নাই, ইখান ঠিক আছে, কিন্তু বিয়া শাদি আল্লার হুকুম, আল্লার হুকুম অইলে অইযিতো পারে। আল্লার হুকুম ঠিক আছে, অইতো পারে, কিন্তু মাঝখানো মনাই, মনাই তো হামাই গেছে নানি, ইখান অইতো নাও পারে রে ভাই। ইখান অবশ্য ঠিক কইরায় মতই ভাই, মনাইয়ে হে কত বারা মানষর বিয়াও ভাঙছে, আর ইখান তার আপন ভাইর বিয়া, লাভ না পাইলে হে কিতা আগুয়াইবো নি? অত বুঝিলিছো রমজান আলী তুমি, মনাইরে আমি হারে হারে চিনি রে ভাই, মনাই মারাত্মক আদম। মতই ভাই, তুমার কথার লগে আমি কিছু একমত অইরাম, কারণ মন্তাজ চাচায় আমারে ফটো পাইছইন, পাইয়া কইলা মনাইয়ে বুলে তানরে কানে কানে কিতা কইছে। অত বুঝিলিছো রে বড় রমজান আলী, আকলমান লোককে লিয়ে ইশারাই কাফি, মানে বুদ্ধিমানের লাগি ইশারাই যথেষ্ট। এখন বুঝরায় নি মনাইয়ে কিতা করতো পারবো? মতই ভাই, মন্তাজ চাচার কথা যুদি হাছাউ অয়, আর তুমার অনুমান যুদি সঠিক অয়, তে আমার গেছেও লাগের ই বিয়া অইতো নায় রে বাবা ভাই। ও রমজান আলী, ভাইর একটা আইডিয়া আছে, ভাইর একটা টেকনিক আছে, টেকনিক আইডিয়ারে মিলাইয়া দেখছি, ই বিয়া অইতো নায় রে ভাই। ইয়াল্লা রে বা মতই ভাই, হাছাউ যুদি ইলা অইয়া থাকে নানি, মন্তাজ চাচায় কষ্ট মষ্ট করি বিয়াখান আয়োজন করবা, আর অউ মনাইর কারণে বিয়াখান ভাঙবো। ভাঙবো কিতা কও রে বা, ভাইর কথা বুঝো না, বড় ভাই মানো বা, ই গ্যারান্টি আমি দিলাম, ভাঙি দিবো বিয়া। মতই ভাই, হ্যাঁ? দুনিয়াত কারে বিশ্বাস করতায়? আফজল তার আপন ছোট ভাই, আর অউ বিয়াখান যুদি তার কারণে ভাঙ্গি যায়, তে আর বিশ্বাস করার জাগা রইলো নি? না বা, তারে বিশ্বাস করবা কিলা? এরা বিশ্বাসী মানুষ নায় তো, অন্য কেউ অইলে একে বিশ্বাস করলাম না। আচ্ছা মতই ভাই, যাই কি? যাও রে ভাই, যাও, যাও, যাও। আচ্ছা, যাও, ওয়ালাইকুম সালাম। হ্যাঁ, তার নাম মনাই, বুঝছেন? সোনা বন্ধু রে, আমি আর না দেখা যায় অত সময় ধরি। ও পুতরা বেটা। আল্লাহ, আল্লাহ রে বা, তুমি একটা ব্যবস্থা করো। ইয়াল্লা, ও পুতরা বেটা, পুতরা বেটা। ইয়াল্লা, এই যে রে পুত। কেমন এক সময় ইলা খাওয়াত আসলাম না। কই? ইয়াল্লা, বালা নি গো মাই? আসসালামু আলাইকুম, বালা আছইন নি? ওয়ালাইকুম সালাম। ইয়াল্লা, ওলান জাল লাগছে, ইদল চাটনির মাঝে ওলান জাল দিলা রে গো, সোনা তুমি, হি? যাও, সানুলা, তুমি ইদল চাটনি খাইলা কিনা না? গরুর গুস্ত দি খাইয়া আইলা। ওই, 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 দেখো, কাছাই তা লইছে আমি, গরুর গুস্ত দি খাইছি, উঠিয়া আইয়া কইয়ার ইদল চাটনি, মাথা উতা জাগাত না, একটা গরম, বুঝছো নি? সারাদিনর মাঝে কিন্তু কারেন্ট আছিল না। আর কারেন্ট ছাড়া বুঝরা তো খাইলে ওলান অবস্থা খারাপ অয়, বুঝছো নি? আচ্ছা, তালই সাব, আখতা ধরি আইলা, কুনু দরকার উকার নি? ওই রে পুত, এক দরকারে আইছি। তালই সাব, দরকারে আইছো? আমি বুঝলাম, হউ পয়সার বিষয়। এরে, দিলাউক্কা তালই সাব, আমার বইনও সমস্যা নাই, বুঝছো নি? আর ইতা তো সবটা নিজর মাঝে দিলাউক্কা। আরে, তুমি যাও সাইন, তালই সাবরে আনি লেবুর শরবত দি আনি ঠান্ডা একটু পানি আনি দেও, খাইবা নে? লেবুর শরবত দি ঠান্ডা পানি? হায় রে হায়, গুড়িয়া তো একটা, আগে লেবুরে চিপা মারি গেলাসো ছাড়লা, ঠান্ডা পানির মাঝে লেবুর শরবত অইলে বাদে দিলা। তো সুজা কইতে একবারে শরবত বানাইয়া আইনা তালই সাবরে দেও। ও শরবত বানাইয়া আইনা তালই সাবরে দেও। না রে পুত, পয়সার ব্যবস্থা এখনো করতাম পারছি না। ও তুমার গেছে আইছি। হ্যাঁ? পয়সা মিলাইতে পারছইন না? সমস্যা নাই তালই সাব। তুমি বইলা দেখি। আচ্ছা, দের বও, বও। তালই সাবে মনো করইন আনি ঠান্ডা পানি খাইতা না, শরবত উরবত খাইতা না, নাইলে তো কইলা না শরবতর কথা। আমি তো মাত তুললাম, তাইন পয়সার মাতো গেছইন। আচ্ছা, বও তুমি। ও তালই সাব, চিন্তা করইন না জানো, বুঝছইন নি? বিয়া শাদি, বুঝছইন নি? ইতা আল্লায় আটকাইন না। আপনার আত্মীয় স্বজনর কাছে যাউক্কা, গেলে আনি তারা এমনেও দিব নে, বুঝছইন নি? মানষে সাহায্য করে আনি, লাই লিল্লা তুললে তো ফুড়িরে বিয়া দেওয়া যায়, বুঝছইন নি? আপনে এখনো তো সময় আছে, আরো 15 দিন। আপনে এক কাম করবা, আগামী শুক্রবার লইয়া আইন যেন। বাবা রে বা, কত জনর গেছে গেছি পয়সা পাইছি না। ও বাবার, আমি তুমার গেছে আইছি। আমারে রে বাবু, 6টা মাসর যুদি টাইম দেও, বিয়া অই যাউক বেটা, আমি বিয়া বাদে তুমার ইগুন কথা হচ্ছে দিলাইমু রে বাবু। তালই সাব, আপনার মাত কথা বিলকুল আরাম পাইলাম না, বুঝছইন নি? আপনার লগে তো আমার কুনু কিছুর ব্যবসা চলের না, যে আপনে অখন আমারে পয়সা দিবা, বাদে পয়সা দিতা না, ইতা কিতা মাতরা উল্টা পাল্টা। ইতা মাত কিন্তু আমার কাছে কুনু রকম, কুনু লাইনেও ভালা লাগের না। আপনে যাউক্কা, গিয়া বিয়ার টেকা মিলাউক্কা। কারণ অইছে কি জানইন নি, একমাত্র আপনারে আমার মায়া লাগি গেছে, গতিকে আমার ভাইর লাগি আপনার ফুড়িরে আনতাম, আর নাইলে কিন্তু আরো ভালা ফ্যামিলি থাকি আমি আনতাম পারলাম না। আপনারে আমি কুনু কিছু আর মাতরাম না, আপনে দয়া করি যাউক্কা, পয়সা কইতা মিলাইয়া আনিলাউক্কা। এরে, তুমি ইতা কিতা লাগাইছো? ইতা কিতা ব্যবহার কররায় তালই সাবর লগে? আর কিওর টেকা? বারবার কেনে টেকার মাত আনরায়? শাবানা, 100 দিন উঠিয়া কইছি, আমি যে জাগাত মাতো থামু, তুমি টোটালি কুনু জাত ধইতা না, কেনে? কইছি না, কইছি? তালই সাব, আপনে অউ যে আমারে চিল্লানি লইরা, আমার ভাই যুদি নাস্তা যুদি নাই অয় বাড়িত, বুঝছইন নি? তাইলে ডাইরেক্ট হে উঠিয়া কইবা, "না, ই বিয়া করতাম না।" তখন আমার ফ্যামিলির মাঝে লাগবো আরক জাতর বেঙ্গা। আপনে আসলে না বুঝিয়া কিন্তু নানি আমার লগে ইয়ার্কি কররা। আপনারে কিতা কইতাম, আপনে বাপর সমান বেটা, বুঝছইন নি? আপনার যদি কাণ্ড জ্ঞান থাকতো না নি, তাইলে ই সময়, আর তো কিন্তু 15 দিন আছে মিয়া, ই সময় আপনে আইয়া আমারে ই কথা কইন না। আপনার কাছে তো আমি 5 লাখ টেকা চাইছি না, মাত্র 2 লাখ টেকা চাইছি। আর আপনে কিতা করছইন ইতা? আমি অখন আপনারে সময় দিলাম, আমার কিন্তু মেহমান মুহান কইছি আমি, আমার দাওয়াত দেওয়া শেষ। আপনে আল্লাহর ওয়াস্তে, বুঝছইন নি, পয়সা কিন্তু লইয়া আইন। আচ্ছা রে পুত, দেখি। দেখো, দেখো, গিয়া দেখো কা। যাই যাও। কিতা অইছে? তাহলে যাও। চা খাইয়া যাও কা। না গো মাই। দেখছো নি? বেটার হালত ফলা কিলা মিষ্টি মিষ্টি মাতের, আমার গাছো তুলিয়া অখন মই ভরাইতো চা, দেখাই নি। দেখি তুমি আর জানি না, দেখি তুমি যে এই চট্টির মাত অখন থাকি শুরু করছো, বেটার সামনে কিতা ব্যবহার করছিলা? কার লগে? আমার লগে। তোর লগে ব্যবহার খারাপ করতে তোর খাইছলতে। হুন, তুই যা, তুই যা। পুরা কপাল পুরা। ছোট ভাই, ছোট ভাই, খবর কিতা হুনলাম বো? হাছা নি? কিতা হুনছো মতই ভাই? তোমার বিয়া বুলে লাগি যার বা? ও, লাগি যার না, হ্যাঁ? লাগিও গেছে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। মতই ভাই, ওই যে তুমি আলহামদুলিল্লাহ কইছো, আমি মন থাকি খুশি অই গেছি। তোর বিয়ার খবর পাইয়া রে ভাই, আমিও যে খুশি অইছি, অইলে রে। খুশি অইছো, কিন্তু অইলে যে কইলা, অইলেটা কিতা? আমার জানা মতন রে ভাই আফজল, মনাইয়ে বউত জাগাত বউত বিয়াত বেড়া লাগাইছে। আমার দিলে ডাকে রে ভাই, তোর বিয়াত নি হে বেড়া লাগাই দে। মতই ভাই, ইতা তুমি কিতা কও? তাইন আমার আপন মার পেটর বড় ভাই, আর আমার বিয়াত তাইন বেড়া লাগাইতা কেনে? আর বেড়াটা লাগাইয়া তান লাভ স্বার্থটা কিতা? আছে রে আফজল, আছে, আছে। তার ধান্দা অইলো আন্দারে আন্দা, তুই আন্দা, রাইতে দিনে কর ধান্দা। অগু অইলো তার মেইন ধান্দা। ধান্দা? মতই ভাই, আমার বিয়াত ইনো ধান্দার কিতা? আমি বুঝলাম না। ওরে পাগল, ওরে ছোট ভাই, পাইতে নায়, পাইতে নায়। আমরাও তুকাইয়া পাই না রে ভাই, কিন্তু হে তার ঠিকই ধান্দাটা তুকাইয়া বার করতে পারে। তার নাম মনাই। মতই ভাই, তুমার কথার আগাগুড়ি আমি কুন্তা বুঝতাম পারাম না। আচ্ছা দেখি, কুন্তা তুকাই আনি বার করা যায়। আচ্ছা রে ভাই, যা। ওটা অইলো গিয়া মনাইর বাস্তবতা। যা। আচ্ছা তো মতই ভাই, যাই। যা, যা, আল্লাহ হাফেজ। সোনা বন্ধু রে, আমি তোমার ইয়া আল্লাহ, তারার অউ এক সমস্যা। ফোন দিয়ারলে তারা ফোন ধরইন না। তারা ওটার লাগি ফোন দেই না, বাদে উঠি অখন কিতা বেটাইন ভুলি গেলা, বছরর মাঝেও ফোন দেও না। হ্যালো, আসসালামু আলাইকুম ফুজি, বালা নি গো? আর আসিয়া কিতা করতায় গো? ফোন দিলে তুমি আতান্তে ফোন ধরো না রে গো, বাদে উঠি আলো ফুটা দেও গো, ফোন দেই না। ওই আসি বালা। তো ফুজি, যেটার লাগি ফোন দিলাম, মাতিলাই। আমার মিনিটও নাই আবার, বুঝছো নি? দূর দূরে পয়সা কাটে। কইরাম, তুমার ভাইপুতর তো বিয়া লাগাইছি গো। দুরো বেটি পাগল, আমার নায়। আফজলর, হে তো দেশো আইছে নি, আমি তো বিয়া করিছি আর কিতা কথা। ইয়ার্কি মারো না। ওই, ওই, কইনার বাড়ি অইছে গি, আমি কই গো, তুমার বাদেশপুর, বাদেশপুর। চিনবায় গো, আমি কই, বাবার লগে যে আগে, ও বাবা থাকতে যে কালাই বেটা আইতা, ও কালাই বেটার বউ লাগে মন্তাজ আলী, মন্তাজ বেটার ফুড়িয়া না। ওই যে, ও বাদেশপুরর। আচ্ছা, তে তুমি তে নাইলে বিয়ার আগর দিন কিন্তু আইতে অইবো। আর আমি রাইত মাতমু নে ফোন দিয়া। আচ্ছা, তে রাখিলাম অখন। হ্যালো? শেষ টেকাও নাই আমার। দূর দূরে 10 টেকা গেছে কি? কিতা? মাত শেষ নি? ও মাত শেষ। আমার একটা মাত আছে। কিতা মাত? তুমার বাপর বাড়ি কুনু কেশ কুটুম রইছে নি বাকি? ফোন তোমারতে দিলাইতা, দিয়া তো দাওয়াত দিলাইতা। নাই, ইখান নাই। তে? অন্য এক মাত আছে। অন্য কুনু মাত? কও চাই। আমি অখানউ কইতাম আছলাম, তালই সাবর গেছ থাকি 2 লাখ টেকা না নিলে অয় না নি। যাও রে, দুখ জানে অলান কর, যখন আমার বউয়ে আমার ভবিষ্যৎ বানি লইয়া চিন্তা করে না রে। মাততে মাততে কিতা মাতরায়, কিতা মাতরায়? টেকা 2 লাখ, ইখানো আমি যদি না আনি, তাইলে বাদে দেখবায় আনি বুড়ি আঙ্গুল ছুই, বুঝছো? আগলস বইটা কুনু জাত মাত মাতরায়। আমার কথা আগে হুনো। তালই সাব যেবলা তুমার গেছে আইছইন, শরম ভাঙ্গিয়া, মনো কয় তাইন টেকা মিলাইতা পাররা না। শাবানা, তে কিতা মাতরায়? কিতা মাতরায় আর কিতা কইরা? তুমার খিয়ালো তো লাগের আমি টেকা 2 লাখ ছাড়া আমার ভাইর লাগি বেটার ফুড়ি আনিলতাম। হে রে, ইটা একটা মানষর অভ্যাস। চায় নানি নাই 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 কইয়া কুনু রকম ফুড়ি গুতা গছাইলতো। আর ফুড়ি গছানির পরে দেখবায় তো আনি আমার ভাইরে শেষ আর আইতে আয় না। ভাইরে ডাইরেক্ট হনো নিবো গি। তার বউয়ে উঠিয়া কইবো, "আমি তুমার ভাইর বউর লগে খাইতাম না, যাইবো গি হনো, আর হউ হনো পয়সা দিবো।" বুঝছো নি? ওটার লাগি আমার কাম আমারে করবার দেও। ই বেটা তুমার রক্তরও নায়, তুমার গুষ্টিরও নায়, অখান মাথাত রাখিও। আমার গেছে কিতা লাগে জানি ডর ডর লাগে। মনে অর তুমি একটা শরম পাইলিবায়। হ্যাঁ? ডর ডর লাগে? ইনো কিতা আমি মাইরও লাগছি যে ডর ডর লাগতো? তুমি অইলায় ই ঘরর বউ, 100 দিন উঠিয়া কইছি, তুমি আমার থাকি বেশি মুরব্বিয়ানা করিও না, ইতা জিনিস আমি বালা পাই না। তুমি আরে জ্ঞান দেওয়াত আইও না। আমি দুনিয়াই বাজিয়া খাই, বুঝছনি? বারো বাজার তেপ্পান্ন গল্লি, আটি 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 পা পা করিয়া, বুঝছনি? এই মনাই মিয়া অইছি। এমনে এমনে অইছি না। ধরো, আমার কথা হুনো। কিতা? আটি আটি পা পা করা না, ইটা একটা সংসার। এর লাগি তুমারে আমি কইছি, ওখানো তুমিও অফ যাও। আর আগুয়াইও না। এরে, আমি যেটা করলাম, আমারে করতে দেও। তুমি টোটালি আফজলর লগে ইতা কুনু বিষয় মাতবায় না। আমি মাতরাম না। বাদে তুমি যদি শরম পাও না, ওগু তুমার ভাই। আমজাদ ভাইর গেছে গেলাম, টেকা পাইলাম না। আব্বা, আমি তো আগেও কইলাম, টেকা দিয়া আমি বিয়া বইতাম না। তুমি এই বিয়া ভাঙ্গিলাও আব্বা। না বেটি, তারাও খেশ কুটুম দায় দাওয়াত দিলাইছে, আমিও কই দিছি কিছু মানষরে। অখন কিলা গো মাই বিয়া ভাঙ্গবো, সম্ভব অইবো নি? অখন যুদি তারার গেছে আবার যাই, জুতা দি মারবো বেটি। এরে হুনো, অত চিন্তা না করিয়া নানি, ঘরো যে 50,000 টেকা আছে, অগুন দিয়া দেখো তারা মানে নি, বাকিগুন পরে দিমুনে কইও বুঝাইয়া। বুঝরাম না মনাইয়ে মানবো করি। ইনো কত সুন্দর মাতলো বেটা। মাতে কথায় মনো করছিলাম, আমার তো আর বাইচ্চা কাইচ্চা নাই, ফুয়ার বদলা ফুয়া পাইছি। অখন দেখা যায় মাতর মাঝে কুনু মজা তাজা নাই, যেতাউ মাতে খালি টেঙ্গা টেঙ্গা মাতে। আমার গেছে তেমন একটা সুবিধা মনো অর না কাজলি। হুনো আব্বা, তারা যুদি অউ টেকায় মানে, তে আলহামদুলিল্লাহ, আর যুদি না মানে, এই বিয়া ক্যান্সেল দিলাও আব্বা। ও বেটি, অখন যুদি গো মাই বিয়া ইখান না অয়, তে মান সম্মান থাকতো নায় বেটি, হকলর জানাজানি অইগেছে। এরে, হুনো, তারা যুদি ই বিয়া না মানে, তে আর কিতা করবায়? ভাঙ্গিলাও, আমরার নসিব খারাপ। আচ্ছা কাজলি, আবার যাই বেহার লাখান, দেখি আল্লায় কিতা করে। আই আমি। দেখিয়া যাইও। ও দেখিয়া যাইমু। আম্মা। ও আফজল, কিতা খবর? বিয়া ঠিক অইগেলো, দাওয়াত দেখি পাইলাম না। রমজান ভাই, বিয়া ঠিক অইছে, দাওয়াত পাইবায় না কিলা? দাওয়াত তো পাইবায়, এখনো সময় আছে। ও আফজল, হুনলাম শুক্রবারে বিয়া, তে আর সময় কই? আর কুনদিন দাওয়াত দিবায়? রমজান ভাই, দাওয়াত তো তুমিতাইন আরো আগে পাওয়ার কথা বা। কেনে ভাইয়ে কিতা দাওয়াত দিছইন না নি? ও আচ্ছা, মনাইয়ে দাওয়াত দেওয়ার বার চাইরায় নি? আমি আরো মনো করছি রে ভাই, তুই বিদেশ তনে আইছত, তুই ভাইরে তুকাইয়া দাওয়াত দিবে। মনাইয়ে দাওয়াত দিতো নায় রে ভাই, তার ইনো অইন্য মারিফতি আছে। মারিফতি? রমজান ভাই, মারিফতি কিতা বা? মারিফতি অইলো রে ভাই, অউ দাওয়াত না দেওয়ার মাঝে। মনাইয়ে মনো কয় চিন্তা করের ই বিয়া অইতো নায়, তে আর দাওয়াত দিয়া কিতা করতাম? বিয়া অইতো নায়? তার মানে আমার বিয়া অইতো নায়, আমি জানি না। তুমারে ইতা কেগে কইছে? হুনো আফজল, মন্তাজ চাচায় আমারে কইলা, মনাইয়ে বুলে তান গেছে কানে কানে টেকা 2 লাখ চাইছে। যুদি 2 লাখ চাইয়া থাকে, তে মন্তাজ বেটায় এখনো টেকা দিতা পারছইন না, আর মনাইয়ে কেউরে দাওয়াত দের না। রমজান ভাই, আমার মনো কয় তুমার হুনার মাঝে কিছু ভুল আছে। টেকা 2 লাখ কেনে আমি চাইতাম? আমার টেকা পয়সার অভাব আছে নি? আমি তারারে কইছি তারা গরিব মানুষ, আমি একটা বদনাও তারার গেছ থাকি আনতাম না, জাস্ট অখান পর্যন্ত। কিন্তু 2 লাখর মাত আমি তো ইতা কিছু জানি না। হুনো আফজল, তুমার কথা সুন্দর লাগছে, তুমি কইরায় একটা বদনাও নিতায় না, আর তুমার ভাই মনাইয়ে টেকা 2 লাখ চাইয়া বই থাকছে। রমজান ভাই, তুমি কিতা হাছাউ কইরায় নি? ও আফজল, তুমি যখন কইরায় হাছাউ নি, তে একবারে হাছা কথা কইলে। স্বয়ং মন্তাজ চাচায় আমারে কইছইন, মনাইয়ে টেকা 2 লাখ দাবি করছে তান গেছে। হ্যাঁ? ই কিতা কও? তে তো আমি ভাইসাবরে গিয়া জিকানি লাগবো, ই কাম তাইন কেনে করলা? আচ্ছা, জিকা করো, তবে ভাইয়া ভাইয়া বেজাল করিও না। দেখো, অউ কাম খানতা সুন্দর করি অই যায় নি, সহি সালামতে অই যায় নি। আর যুদি দাওয়াত পাই যাইমু বিয়াত, আর দাওয়াত না পাইলেও দুঃখ নাই, দোয়া আছে ভাই। আসসালামু আলাইকুম। রমজান ভাইয়ে কিতা কইয়া গেল? আমার ভাইয়ে আমার লগে অত বড় দুশমনি করলো, আমার তো বিশ্বাস অর না। না, না, বাড়িত গিয়া জিকানি লাগবো ভাইরে। কিতার লাগি আইলা কইলো না, অগুন লইয়া আইছইন না কিতা? দিলাউক্কা, সমস্যা নাই, আমার বউর সামনে দিলে প্রবলেম নাই। আমি কই রে বা হুনো। চাচা বড় বিপদর মাঝে পড়ি গেছি। কেনে? আমি মনো করি রে পুত, টেকাগুন দিতাম পারতাম না। আমি কইরাম, যেহেতু টেকাগুন দিতাম পারতাম না রে পুত, আর বিয়া খান ভাঙ্গিলাম। তালই চা, ইতা কিতা মাত? আমি অবায় অবায় আমার আত্মীয় স্বজন সবরে দাওয়াত দিলাই। আর আপনে আমারে গাছো তুলিয়া কইন যে মই খান্তা লইয়া যেন দৌড় দেইন, ইতা তো অইতো না, তালই চা। আরে ঠিক তেমনি ভাবে আমারে বউতে হুনানি। গাছো তুলিয়া মই হরাইতে হকলে দিতেও চান না রে বাবা। তালই চা, ইতা মাত যুদি না লইয়া আইতা বড় খুশি অইলাম অনে। ইতা মাত আপনে মাতবা না। আমার সবরে আমি দাওয়াত দিলাইছি। আর আপনে যুদি অখন যুদি ইতা মাতইন, তাইলে অইবো নি? বাবা রে, আমার তো পেটেও নাই, পিঠিতও নাই রে পুত। খেশ কুটুমর গেছে হাত পাতাইয়া মাত্র 50,000 টেকা মিলাইছি। অনেকে কইছইন আমারে দিবা, অখন সময় কালো দিরা না রে পুত, আমি বড় টেকা ঠেকছি। এরে, তালই সাবে যেবলা শরম ভাঙ্গিয়া কইলিছইন, তে অনো থাকি যাও। ইতা কিতা মাতো? কিতা অনো থাকি যাও, শাবানা? 100 দিন উঠছা কইছি তুমি বেশি মাততায় না। মুখ বন্ধ করি বও। হুনউক্কা, আপনে এক কাম করউক্কা। আপনে আমারে হয়তো মনে অয় বিশ্বাস কররা না, তালই সাব। আমি খুব কড়া মানুষ, আর নাইলে খুব মায়ার মানুষ, খুব মিষ্টি মানুষ। আপনে এক কাম করউক্কা, আমারে টেকা উকা দেওয়ার দরকার নাই। আপনে আমার 300 বৈরাতি লইয়া যাইমু আমার ভাইর বিয়াত, 300 বৈরাতিরে খাওয়াইয়া দিবা, আর কমপ্লিট একবারে ফ্রি সহ আমার ভাইরে মাল সামানা দিবা। কারণ অইছে কি, অখন যদি আপনে কইন না বিয়া দিতা পারতাম না, আর টেকাও মিলাইতা পারতাম না, তাইলে অইতো না, আমার খেশ কুটুম আমি দাওয়াত দিলাইছি। ও পুত, আমি ইলা কিলা পারমু বেটা? আমার দ্বারা সম্ভব অইবো না। আমি হউদিনও তো কইয়া দিলাম রে বাবু, আমি গরিব বেটা, আমার পেটে কিচ্ছু নাই। না, না, ইতা মাতলে অখন আপনে অইতো না। আপনে যে মাত লইয়া আইছইন, ইতা মাত আমার বিলকুল পছন্দ লাগে না। ও বাবা। না, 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 আপনে যেতা মাতরা, ইতা বিলকুল আমার পছন্দ লাগে না, বুঝছইন নি? আপনে আর কুনু কিছু হুনতাম না। আপনে হুনউক্কা। আমি যে জিনিস কইতাম চাইতাম না, ও আমার ভাই সাহেব। কিতা অইছে? সালাম আলাইকুম। ওয়ালাইকুম সালাম। ও দামান বেটা, আমি মনো করি রে পুত, আমার ফুরি তুমার বিয়া দিতাম পারতাম না, আমি বড় এক ভুল করিলাইছি। কেনে আমার কাছে বিয়া দিতা পারতা না, আর বড় ভুল করিলিছইন, মানে কিতা আমি বুঝলাম না। আহা, আপনে আমার ভাইরে মাতইন কেনে? আমার ভাইয়ে কুনু কিছু বুঝে না, এ বেটা বিদেশ থাকি আইছে, দেশর আবভাব কুনু কিছু বুঝের না, বুঝছইন নি? আপনে তুমার মুখো করো, আপনে যেতা মাতার আমার লগে মাতউক্কা, নাইলে এক কাম করউক্কা, আপনে বাড়িত যাউক্কা, আপনার বাড়িত আমি আইরাম। আপনার বাড়িত গিয়া ইখান বুঝমু নে কিতা করা যায়। ভাই সাব, আমারে থুড়া বুঝতে দেও, আমি সবতা বুঝি, আমি কুনতা না বুঝি না। বিদেশ গেছি কয় বছর অইছে? 5-6 বছর অইছে। মানে কিতা বিষয় আমারে একটু খুলিয়া কউক্কা চাই। বাবা রে বা, পুতরা বেটায় আমারে কইছলা কি 2 লাখ টেকা তান টাইন দিলাইতা, আমার বিয়ার সম্পূর্ণ আয়োজন তাইন করবা, আমি কুনতাও করা লাগতো না। অখন রে বাবা, আমি 2 লাখ টেকা মিলাইতাম পারছি না। 2 লাখ টেকা? কিওর 2 লাখ টেকা? কিতার 2 লাখ টেকা? ভাই সাব, আমি ইতা কিতা হুনি? এ আর্য, ইখানো তুই কিতা হুনতে আর কিতা বুঝতে বা শুনা কছ চাইনি? আমি তো 2 লাখ টেকা কম কইছি বে তানরে। তুই বিদেশ থাকি আইছস, বিদেশি মানুষ, বুঝছস নি? অন্য বেটার যদি ফুড়ি আনতাম তোর লাগি, তাইলে 5 লাখ টেকা দিলা অনে, বুঝছস নি? আচ্ছা, তুই ইতা বুঝতে না, তুই ঘরো যা। আমি মাতরাম ইখানো, তুই কেনে মাতস? ভাই সাব, চুপ করো। মানষে আমারে বউত কিছু কইছে তুমার নামে, আমি বিশ্বাস করছি না। একটু আগে রমজানে কইছে আমারে তুমার নামে, আমি বিশ্বাস করছি না। আমি কইছি, আমার ভাই আমার লগে এরকম করতো পারে না। কিন্তু আজকে আইয়া আমি অখন আইয়া যেতা দেখলাম দুইও চউখে, ইতা তো বিশ্বাস করার কথা। তুমি তো আমার লগে বেইমানি কররায়, আমার লগে চুগলখুরি কররায়। অখন অইছে নি? আমি কইছলাম নি তুমারে, বুলে আপন ভাইর লগে বেইমানি কইরো না, দুনিয়ার সবর লগে বেইমানি করা যায়। আপন ভাই, তুমার রক্ত, ছোট ভাই, তার লগে ই বাটপারিটা তুমি করতা আছলায় না। আজকে বড়া মজলিসো তুমার শরম পাওয়া লাগলো। ভাই সাব, আমি দেশো আইছলাম বিয়া করতাম, বিয়া করতাম করি টেকা 3 লাখ তুমার আতো দিছি, কিন্তু ই গরিব মানুষটারে কিতার লাগি তুমি টেকা 2 লাখ দাবি করলায়? হ্যাঁ, আমি আর বিয়া করতাম না। চাচা, আমি আজকেউ যাওয়ার ব্যবস্থা করমু বিদেশ, আর দেশো থাকতাম না, আর আমার ভাইর লগে আর বনতো নায়। যদি আমি বিয়া করতে অয় আপনার লগে যোগাযোগ করমু। আফজল, ইতা কিতা কইরে? ওই ভাই সাব, আমি আজকেউ যাইমুগি। তুমি আমারে না জানাইয়া কেনে গরিব মানুষটার গেছে টেকা 2 লাখ দাবি করলায়? বাবা অকল রে বা, যেহেতু আমি দাগি বনি গেছি, আমারে 6 মাস টাইম দেও, আমি এর ভিতরে টেকা মিলাইয়া দিলাইমু রে বাপু। চাচা, আপনার কুনু টেকা দেওয়া লাগতো না, তবে বিয়া ইখান অইবো 6 মাস বাদে। আমি বিদেশ থাকি আইয়া আপনার ফুরিরে বিয়া করমু। ভাই, ভাই রে বা, লোভো পড়িয়া ভুল করিছি। তুই ইতা মনো ধরিস না। ভাইরে মাফ করি দে রে ভাই। ভাইরে মাফ করি দিতাম। তুমি ভাইয়ে ভুল করতে করতে এমন ভুল পর্যায়ে গেছো তুমি, ভাইর লগে বেইমানি শুরু করছো। আর আমি কুনু বেইমানরে মাফ করতাম না, হ্যাঁ?